ឥឡូវនេះគ្រូសូមចូលទៅ slide មួយទៀតគឺសេដ្ឋកិច្ចបញ្ជាសុខសាន្តឬសេដ្ឋកិច្ចផែនការអញ្ចឹងខឿនសេដ្ឋកិច្ចបញ្ជាសុខសាន្តនេះជាខឿនសេដ្ឋកិច្ចដែលរាល់ការបែងចែកធនធានគឺផ្អែកទៅលើរដ្ឋាភិបាលទាំងអស់ slide មុនគឺសេដ្ឋកិច្ចទីផ្សារសេរីរាល់ការបែងចែកធនធានអាស្រ័យទៅលើទីផ្សារតែនៅដល់ពេលសេដ្ឋកិច្ចបញ្ជាសុខសាន្តឬសេដ្ឋកិច្ចផែនការនេះរាល់ការបែងចែកធនធានទាំងអស់គឺរដ្ឋាភិបាលជាអ្នកបែងចែកជាអ្នករៀបចំទាំងអស់អញ្ចឹងបានន័យថាថ្លៃទំនិញមិនមែនកើតឡើងដោយសារអ្នកទិញលក់ទេថ្លៃទំនិញកើតឡើងដោយសាររដ្ឋាភិបាលជាអ្នកកំណត់សម្រាប់ផលិតផលអ្វីមួយអញ្ចឹងរាល់របស់របរទាំងអស់រាល់ទ្រព្យសម្បត្តិទាំងអស់គឺជារបស់រដ្ឋមិនមែនជារបស់ឯកជនទេឬក៏យើងហៅថាជារបស់សមូហភាពបានន័យថាយើងផលិតបានគឺរដ្ឋជាអ្នកបែងចែកឲ្យយើងខុសពីសេដ្ឋកិច្ចទីផ្សារសេរីសេដ្ឋកិច្ចទីផ្សារសេរីរាល់ការផលិតទាំងអស់គឺវាកាត់ឡើងដោយសារអ្នកទិញនិងអ្នកលក់ប៉ុន្តែចំពោះសេដ្ឋកិច្ចបញ្ជាសុខសាន្តវិញរាល់ការផលិតទាំងអស់គឺរដ្ឋាភិបាលជាអ្នកផលិតរដ្ឋាភិបាលជាអ្នកបែងចែកទ្រព្យសម្បត្តិទាំងអស់គឺជារបស់សមូហភាពមិនមែនរបស់ឯកជននេះទី3ខឿនសេដ្ឋកិច្ចចម្រុះខឿនសេដ្ឋកិច្ចចម្រុះនេះគឺជាខឿនសេដ្ឋកិច្ចដែលរាល់ការបែងចែកធនធានគឺអាស្រ័យទៅដោយទីផ្សារផងនិងរដ្ឋាភិបាលផងអញ្ចឹងគូចង់ជាក់ថាខឿនសេដ្ឋកិច្ចចម្រុះនេះគឺវាកើតឡើងពីសេដ្ឋកិច្ចទីផ្សារសេរីសេដ្ឋកិច្ចទីផ្សារសេរីដោះស្រាយអត់ចេញរដ្ឋាភិបាលជាអ្នកដោះស្រាយបញ្ហានោះឧទាហរណ៍យើងនិយាយពីរឿងដែលសេដ្ឋកិច្ចចម្រុះនេះមិនបានតាក់ទងនឹងសេដ្ឋកិច្ចទីផ្សារសេរីជាទូទៅអ្នកលក់និងអ្នកលក់គាត់តែងតែឆ្លោះទាស់តែងគ្នាដណ្ដើមមួយណាអញ្ចឹងរដ្ឋាភិបាលជឿមានច្បាប់ដែរមិនមែនចេះតែអ្នកដែលគាត់មកលក់ក្រោយនេះគាត់ធ្វើតាមអំពើចិត្តរបស់គាត់គាត់ធ្វើឲ្យខូចថ្លៃផលិតផលរបស់គេគាត់បានដែរឧទាហរណ៍មួយទៀតណាសេដ្ឋកិច្ចចម្រុះនេះឧទាហរណ៍ថាយើងមានទីតាំងពីរទីតាំងមួយគឺបើកសាលារៀនទីតាំងមួយទៀតលក់ធុងបាសអញ្ចឹងយើងមើលអ្នកលក់ធុងបាសគាត់ដើម្បីលក់ធុងបាសដាច់គាត់បើកឲ្យលឺលឺប៉ុន្តែពេលដែលគាត់បើកលឺលឺនេះគាត់ធ្វើឲ្យរំខានទៅដល់កូនសិស្សរៀនអត់បានអញ្ចឹងបើកូនសិស្សរៀនអត់បានធ្វើម៉េចបាទចឹងអ្នកឯងបើកមិនបើកទៅប៉ុន្តែគុំឲ្យរំខានទៅដល់ការរៀនសូត្ររបស់គេបើយើងថាច្បាប់ចាយណាកន្លែងសាលារៀនកន្លែងមន្ទីរពេទ្យមិនមែនឲ្យយើងបើកម៉ូតូខ្វាត់ខ្វែងហើយស្រែកលូឡាទេព្រោះវាខុសច្បាប់ណាចឹងដូចឡានសរ៉ែនចឹងតើមានអត្ថប្រយោជន៍អីខ្លះឡានសរ៉ែនមែនអស់នេះសតើប្រើឡានសរ៉ែនប្អូនជិះម៉ូតូប្រើសរ៉ែនបានទេណាចឹងបើសិនជាបងឯងជិះម៉ូតូអត់អាចប្រើសរ៉ែនបាននេះព្រោះវាប៉ះពាល់ទៅដល់អ្នកដទៃជាពិសេសគៀកជាមួយនឹងកន្លែងមន្ទីរពេទ្យកន្លែងសារីជាដើមណាអញ្ចឹងយើងហៅថាខឿនសេដ្ឋកិច្ចចម្រុះទី3គោលដៅក្នុងការឈានទៅរកសេដ្ឋកិច្ចទីផ្សារគូសុំចូលស្លាយមួយទៀតក
มาโครเศรษฐกิจมวยกาปราปราเป็นเล่งบอกเลย full employment คือจะและขันในเคลื่อนเศรษฐกิจมวยได้ขนมทุนเทียนได้เมียนแต่งตระบาลกิปราปราในขนมกาผลิตตุ่มเน้นผลิตสิบกันจังบ้านเนี่ยเองบ่อยยื่นจังเมียนกาเงียทฟื้นเอาเมียนและขนาดเป็นเล่งกาปราปราเป็นเล่งคือยื่นเติ้ลเจ๊ปราปราทุนเทียนยื่นเติ้ลเจ๊ผลิตทุนเทียนอ่อยอหลับตะเพียนเจ้ามายื่นปราปราทุนเทียนอหลับเพียบจังยื่นเมียนกาเงียทฟื้นเป็นเล่งยื่นไอปราปราบานเป็นเล่งอุติห่อบองอมชีกัสกอกวาดพิจารณ์กวาดเมียนกาเงียทฟื้นในระดับภาษาจนระดับปรังบางส่วนกวาดเหมือนไอ้ภาษาไทยระดับประมาณกวาดไอ้หมอที่กรงผมเป็นโรคการเงินเฟ้อบางจะกวาดเนื้อแต่เมียนการเงินเฟ้อเป็นอย่างนะปีสเตปเพียบในคลายปลายสเตปบิลิตี้คือจะแลกคันมวยได้ขนมนุกกำรัดคลายมัดชุ่มในขนมเศรษฐกิจมันปลายปลุลหรือปลายปลุลขนมกำรัดติดตัวบ่งพอดในขนมมาโครสิตกันจึงมีนทลายแต่ตรงจมูกนังอัตเตพอร์นานังปะริพอร์นาอัตเตพอร์นามีในท่าตุ่มเน่งลางทลายจังการนาตุ่มเน่งลางทลายเนี่ยได้ใส่เนี่ยได้เหมือนไอติงมันคือเนี่ยติงเนี่ยลูกก็ใบเช็ดป่วยตุ่มเน่งมันทลายจดเอาไปปะริพอร์นาตุ่มเน่งจดเท้าโดยการสกอกวาดใส่จังพอทาเฮ้ยมาสัญจรพอลบกวาดจดเท้าลงดังตาควาดไอ้ลูกทำไมนำไปโกงควาดโจดินมาไปลูกควาดผลัดหายควาดโยตุลูกบันไตไปเจ็บบานคลายตีบตัวเองจังนครมาครองเศรษฐกิจเกมันจังเอาเมียนคลายวิลาปูเป้หรือจอตีปีเตจังยืมจังมาในเกสเทเรพีบในคลายจังสเทเรพีบในคลายมาในท้ากำรับคลายมันชมน้องเสร็จค่อยเดี๋ยวปลายปลูดได้ตายกำรับติดตัวบ่มพอดนะยังไงท้าสเตเพียบในคลายครูชมโจสไลมือเทียบที่ใบกาลุลอสเซติกเกตคือเชี่ยดำนากาการล้างเนื้อลัดเพียบประบอกคืนเซติกเกตดำใบพลัดตุ่มเน้นนั่งเซฟกันจะกิจจังทางเศรษฐกิจระหว่างยืงลุล้อมหรือว่ายืงเมื่อใช่ลัดตะเพียบในการผลัดระหว่างยืงตายยืงผลัดบานอีกละจังมาสั่งจะยืงผลัดบานช่างจังเศรษฐกิจบางยืงเมียนกาลุล้อมดีจังเลยข้อมีโครเศรษฐกิจจังยืงต่อปีใบให้จบบุญประสัตตะเพียบเปี่ยประสัตเพียบเมียนในทากาโตตัวบานเนากาบ่มเป่งดอมไรกาปูบ่มพอดระบบเนี่ยประประปีทุนเทียนในเมียนช่างมาในทาดำใบเมียนประสัตเพียบบานลูกตราแต่ยื่นทั่วไม่กระไดผลตุ่มเน้นบ่มเป่งดอมไรกาอธิจนบานกาณายื่นบ่มเป่งดอมไรกาอธิจนบานมาในทาอธิจนจังมันไซยืงผลัดตามดำเนินการมาก่อนพอที่ฮอทาโกกาในที่ชนควัดตัวจัดรูจิตมาบาโกกาไอ้อสซูมินเกะในเจ้ายืงผลัดตามนั่งตั้งกาณามีที่ชนติงจารันมีในท้าวิมมีประสัตผีพอป่วยยืงบ่งเป็นดำเนินการอันที่ชนมาครูสมโจทย์สไลมุติเอสบัสเซนมินสโนไอแต่สู้อาไม่ใช่สู้ครูบาอำนาจที่สายอำนาจที่สายเชี่ยรัฐเพียบเป็นปลอดสับในเนี่ยติงหรือเนี่ยลวกขนองกาตรุตราเตลเลอคลายนังปรมาณดอกดอนขนองที่สายจังบายเยอะในใจอำนาจมามัดลูกตราแต่เยอะเป็นพาวเวอร์จะจะเป็นพาวเวอร์เลยไอ้ขนองเนียมยืงยังแต่ดังเนี่ยติงมันเนี่ยยังแต่ดังทางตุ่มเน้นเลยทิพซาตาทลายนี่เวียทลายดาวกับดัดหน้าเวียทุ่มทลายดาวกับดัดหน้า
จังดำไปอเมียนอำนาจทีสามารถลุกตราแต่ยังดังฟอร์เมียนเมียนฟอร์เมียนคือเมียนอำนาจเมียนฟอร์เมียนที่อำนาจระบาดเยอะมันถอยจากอุติห์ตรัสลงคือเชียทีสามมวยได้เมียนกรมพลแต่มวยกุดกบกงผลัดพาในเลือดทิพซาโดยซาเมียนกลมหุ่นแต่มวยครองทิพซาโดยชนะเนี่ยเต็งอจำนายคลายขั้วในเปลได้กีจองเต็งตุ่มหนึ่งมุกมือโยชิโมทาทิพซาประดับมุกจังกูจ้าจูพระวรนิธาตาเนอสระมาอย่างนี้ตุ่มหนึ่งผลัดพาเอาไว้คละได้เจียทิพซาประดับมุกนะกาลนาตุ่มหนึ่งประดับมุกบันทึกมีนแต่กรมหุ่นมวยกุดเนื้อทิพซากวาดเจนเนะกำนับกำไรหอยทมีนพลัดพาลนามวยแต่อาจุ่มนู่ผลัดพาลุกเนื้อทิพซาบานนู่นยังอาจมัวท้าตีทิพซาบาสันเจมีนกี้ไอตาปลาจุ่มนู่บ้านมันทิพซาดิที่หอดูจีมันโตยาวมาฮะบ่าวบ่าวมันโตยาวมาฮะยังอัดชีมันโตยาวมาฮะยังชีห้องนาตอนช่างมันแมนชีตีซาแปดมุกเองช่างตีซาแปดมุกลูตราแต่ขมีนพลัดพลานามุ้ยแดดไอจุ่มนู่นี่บานบานไอชูโบท้าอําตีซาแปดมุกตีปรังสัมมาทัวคือเจียสัมมาเพียบในจุ่มโนลหรือสกมาลเพียบตรบานใบใจขนมกรอบขันมวยจังเปียสัมมาเพียบเมื่อเพียบสมาคเนี่ยจังคือสัมมาเพียบในจุ่มโนลบันทาบ่ายยืงเฟือกาเศรษฐกิจยืงปัจจุบันเศรษฐกิจสาสไรจังยืงโจทย์ก้ายืงกัดบีวอดติดตามสมัติเพียวระบายยืงติดตามสัญญาบัตรระบายยืงติดตามบัตรปีเศร้าระบายยืงติดตามเพียบประสันเพียบปนประสาทระบายยืงจังประจุโนยืงก็ลางทำดังใดสมเพียบในสุขมาเพียบบันทึกบัตรสันจิปโอนตกออกนี้แจ้ทายตอมสกปรกจังสกปรกเยอะเรื่องมอมตีหอโดยที่โควิดมาปัญหาจึงมีโควิดนี้ป่วยดังออกนี้ฮะจังเหมือนเส้นจีเยื่อเช่เลี้ยงไตดังสุบูไอเมียนาไม่จำใจโควิดอัดโจลี่จังเพียงคือจะสั่งเพียบแต่ตาปวดไอ้ไปปวดไอ้การจึงมีโควิดมาไม่ใช่บ้าเยอะเหมือนเช่แทนตอมสกปรกเยอะ